بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އަލްއުސްތާޛް ފައްޔާޒް އިސްމާޢީލް، މިނިސްޓަރ އޮފް ޓޫރިޒަމް ޑޮކްޓަރ މައުސޫމް، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ޚާއްޞަ ގޮތެއްގަ ރައްޔިތުން މަޖިލީހުގެ މެޖޯރިޓީ ލީޑަރ އަސްލަމް، އިންޑިއާގެ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެކްސްޓަރނަލް އެފެއާޒް ހިޒް އެކްސެލެންސީ ވީ މުރަލީދަރަން، އިންޑިއާ ސަރުކާރުން ދިވެހިރާއްޖެއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ހިޒް އެކްސެލެންސީ މަނޫ މަހާވަރް، އައްޑޫ ސިޓީ ކައުންސިލްގެ މޭޔަރ އަލީ ނިޒާރް، ސިޓީ ކައުންސިލްގެ މެމްބަރުން، އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ޤައިސް ނަޞީރު، މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ވަރަށް ތާރީޚީ ދުވަހެއް. އައްޑޫ ސިޓީ ގަމުގަ ގާއިމްކުރެވިފާ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރު އިތުރަށް ތަރައްޤީ ކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެއްޓުމަށް ބާއްވަވާ މި ޝަރަފްވެރި ރަސްމިއްޔާތުގަ ބައިވެރިވުމަކީ އަޅުގަނޑަށް ލިބުނު ނުހަނު ބޮޑު އުފަލެއް އަދި ފަޚްރެއް. އަޅުގަނޑު ދެންމެ މި ގޮނޑީގަ އިނދެ އަޅުގަނޑުމެންނަށް ހުށަހެޅިގެން ދިޔަ ވީޑިއޯ ބަލާލިއިރު، އެ ތުއްތު ތުއްތު އައްޑޫގެ ދަރިއަކު އެ ކުރާ އުއްމީދު ހަމަގައިމުވެސް އަޅުގަނޑުގެ ހިތާ ކުޅެލި. ފަން ވަތަކުން އެ އަނބުރާލި ބުރަފަތި އިރާދަކުރެއްވިޔާ މިއިންނެވި އަޅުގަނޑުމެންގެ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ޒަޢާމަތުގަ ހަގީގަތަކަށް ހައްދަވާދެއްވާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. މިއަދު މި ފެށޭ މަޝްރޫޢަކީ އައްޑޫ ސިޓީއަށް ޒަމާނީ ތަރައްޤީ ގެނައުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ސަރުކާރުން އެމަނިކުފާނުގެ ޒަޢާމަތުގަ ސީދާ ބެއްލެވުމުގެ ދަށުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކުގެ ތެރެއިން ކުރެވޭ އެންމެ މުހިއްމު އެއް މަސައްކަތެއް ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. އައްޑޫ ގަން އެއާޕޯޓަކީ މި ސަރަޙައްދުގެ ތަރައްޤީގެ މައި ދޮރާށި. މި ސަރުކާރުގެ އަމާޒަކީ އިޤްތިޞާދީ ގޮތުން އައްޑޫ ސިޓީ މައި ހަބެއްގެ ގޮތުގަ ތަރައްޤީ ކުރެއްވުން ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ އެ ގެންދަވަނީ ތަކުރާރުކޮށް ވިދާޅުވަމުން. ޚާއްޞަކޮށް ދެކުނުގެ އަތޮޅުތަކުގެ ފަތުރުވެރިކަން ތަރައްޤީ ކުރުމަށް އެމަނިކުފާނު އެވަނީ އަމާޒު ހިއްޕަވާފަ. މި އެއާޕޯޓުގެ ތަރައްޤީއާ ނުލާ އެކަމެއް ޙާޞިލް ނުކުރެވޭނެކަން އަޅުގަނޑުމެން އެންމެންނަށް މިއޮތީ ފެނި ޔަގީންވެ ސާބިތުވެފަ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅާއެކު، މި މަޝްރޫޢުގެ ސަބަބުން ލަސްތަކެއް ނުވެ، ދެކުނުގެ އަތޮޅުތަކަށް ފެތުރިގެން ދާނީ އިޤްތިޞާދީ އާރޯކަމާ ހަލުވިކަން. މި ސަރަޙައްދުގެ ރައްޔިތުންނަށް އާދެ، މުޅި ދިވެހި ރާއްޖޭގެ ރައްޔިތުންގެ ހިތްތަކަށް ގެނެސްދޭނީ އުފާވެރިކަމާ ހިތްހަމަޖެހުން. 29.7 މިލިއަން ޔޫއެސް ޑޮލަރުގެ މި ބިޔަ މަޝްރޫޢުން ގަން އެއާޕޯޓަށް އެންމެ ބޭނުން ޖެހިފައިވާ ޒަމާނީ ވަސީލަތްތައް ގާއިމް ކުރެވި، އަހަރަކު ދޮޅު މިލިއަން ފަސިންޖަރުންނަށް ޚިދްމަތް ދެވޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް ހާމަވެގެން ހިނގައްޖެ. އަދި ކާގޯ ފެސިލިޓީގެ ޚިދްމަތް ފަސް ގުނައެއް އިތުރުވެގެން ދާނެ ކަމަށް ވެސް އަންދާޒާ ކުރައްވައިފި. މިއީ މިހާތަނަށް މި އެއާޕޯޓް ރާއްޖޭގެ ސަރުކާރާ 976 ވަނަ އަހަރު ހަވާލުވި ފަހުން މި އެއާޕޯޓުގަ ތަރައްޤީއަށް ކުރެވޭ، އެއްފަހަރާ ކުރެވޭ އެންމެ ބޮޑު ހޭދަ. މިއީ މި ސަރުކާރުން މި ސަރަޙައްދުގެ ތަރައްޤީއަށް ދޭ އަހައްމިޔަތުގެ އަލިގަދަ ހެއްކެއް. މީ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް މި ސަރަޙައްދުގެ ތަރައްޤީއަށް ދެއްވާ އަހައްމިޔަތުގެ އަލިގަދަ ދަލީލެއް. މީ މި ސަރަޙައްދުގެ ރައްޔިތުންގެ ފާގަތިކަމާ ކުރިއެރުމަށް ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ދެއްވާ އަހައްމިޔަތުގެ އަލިގަދަ ހެއްކެއް. މީ ދެކުނުގެ ސަރަޙައްދުގެ އިޤްތިޞާދު އެތައް ގުނަޔަކަށް ކުރިއަށް ޖެއްސެވުމަށް ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު އަމާޒު ހިއްޕަވާފައިވާ ކަމުގެ ހަގީގީ ހެއްކެއް. މި މަޝްރޫޢުގެ ސަބަބުން ވިޔަފާރިއާ ވަޒީފާގެ ފުރުޞަތުތައް އިތުރުވެގެން ދާނެކަން އެއީ އަޅުގަނޑުމެންނަށް ފެނި ހާމަވެގެން ދާ ހަގީގަތެއް. ރާއްޖޭގެ އަތޮޅުތަކާ ރަށްތައް ބާރުވެރި ކުރުވާ ލާމަރުކަޒީ އުސޫލު ހިންގުމަކީ ރައީސް ޞާލިޙުގެ އެންމެ މުހިއްމު އެއް އަމާޒު. މީގެ ކުރިން އަޅުގަނޑުމެންނަށް އަބަދުވެސް އިވެމުން ދިޔައީ ލާމަރުކަޒީ ކުރާ ވާހަކަ. އެއީ ހުސް ވާހަކަ، އެ ހޮޅި ވާހަކައެއްކަން އަޅުގަނޑުމެންނަށް ތާރީޚު އެއޮތީ ދައްކާދީފަ. ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ވެރިކަމުގަ މާލިއްޔަތު ޖަމާކުރެވިފަ ބާރުތައް ލާމަރުކަޒީ ކުރައްވާ ދޫކޮށްލެއްވީ ތައުރީފު ޙައްޤުވާ ފަދަ މިންވަރަކަށް. މިތަނުގަ އެކަން ދެނެވަޑައިގަންނަވާނެ، އެކަމުގެ ތަޖުރިބާ ކުރައްވާފަ ތިއްބެވި އެތައް އެތައް ބޭފުޅުންނެއް މިއަދު އެބަ ތިއްބެވި. އާދެ، މިފަދަ އެތައް މަޝްރޫޢެއް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ އެބަ ހިނގަމުންދޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ އެކަމަށް އިޝާރާތް ކުރައްވާފަ، އަޅުގަނޑުމެން ފެނުނު ވީޑިއޯގަ އެކަމަށް އިޝާރާތް ކުރައްވާފަ. މި އިންނެވި އިންޑިއާގެ އެކްސްޓާނަލް އެފެއާޒް ސްޓޭޓް މިނިސްޓަރގެ ވާހަކަފުޅުގަވެސް ރާއްޖޭގެ އުތުރުން ދެކުނަށް ހިނގަމުންދާ ތަރައްޤީގެ މަޝްރޫޢުތަކުގެ ވާހަކަތައް އިޝާރާތް ކުރައްވާފި. މި ކަންތައްތައް ހިނގަމުން މި ދަނީ ރާއްޖެއަށް ބޭރުގެ ހިލޭ އެހީއާ، ލޯނު އެހީއާ، ރާއްޖެއަށް މަގުފަހިވާނެ ގޮތަށް ރާއްޖޭގެ ސަރުކާރުން ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ޚާރިޖީ ސިޔާސަތުން އެ ކަންތައްތައް ފަހިކޮށްދެއްވީމަ. އަޅުގަނޑުމެންގެ ރާއްޖެ ކުރިން ވެސް މިތާ އޮތް. ސަރުކާރުތައް ވެސް ހުރި. އައްޑު އަތޮޅު ވެސް ހުރި. މިހާރު އައްޑު އަތޮޅުގަ މި ހިނގަމުންދާ އެއްވެސް ކަމެއް ކުރުމުގެ ވާހަކަ ފިޔަވާ އިތުރު ކަމެއް ނުކުރެވޭ. ހައްތާވެސް ވިދާޅުވަމުން ގެންދަވަނީ، ވިދާޅުވެފަ ވަނީ، ފޮތްތަކާ ލިޔެކިޔުންތަކާ މިޒަމާނުގަ ވިއްޔާ ޔޫޓިއުބް ބައްލަވާ ފެންނަން ހުރީ ފައިސާއެއް ނެތޭ. ލަސްވަނީ އެކަމާ ހެދިއޭ. މިއަދުވެސް އެހެން ނޫންތޯ؟ 5 އަހަރުގެ ރިޔާސީ ދައުރަކަށް ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް އިންތިޚާބު ވުމާއެކުގަ އަޅުގަނޑުމެންނަށް ތަޖުރިބާކޮށްލަން މި ލިބުނީ ހަގީގީ ތަރައްގީގެ މަސައްކަތުގަ ރައީސަށް އުޅުއްވަން މި ލިބިވަޑައިގަތީ 3 އަހަރެއްހާ ދުވަހެއް. އަނެއް 2 އަހަރު މުޅި ދުނިޔެ މުޅި ދިވެހިރާއްޖެ ބަންދުވެފަ އޮތީ. ރާއްޖެއަކީ ތަރައްގީއަށް ބޭނުންވާ އެއްޗިހި އަޑިން އަރާ ތަނެއް ނޫން. ރާއްޖެއަކީ އެ ހުރިހާ އެއްޗެއް ބޭރުން ގެންނަ ތަނެއް. ގެންނަންވީ ހުރިހާ ދޮރާއްޓެއް ބަންދުވެފަ އޮންނަތާ 2 އަހަރު. ރައީސަށް ލަފާ އެރުވިއޭ. ތިޔަބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ. ޓީވީތަކާ ރޭޑިއޯތަކަށް އަރާ ގޮވިއޭ. ރާއްޖެ ބަނގުރޫޓު ވަނީއޭ. ތަރައްގީ ކަންތައްތައް ހުއްޓާލި އަހަރޭ. މިހިރީ ކުރާވަރު ކަންތައްތަކެއް ނޫނޭ. ރާއްޖެ ހަލާކުވިއޭ. ރާއްޖޭގެ ފަތުރުވެރިކަން ދުވަހަކުވެސް ދެން ކޮޅަށް ނުޖެހޭނެ. އެތަންތާ ބަނބުކެޔޮ ގަސް އިންދާށޭ. މިހިރީ ދައްކާފަ ހުރި ވާހަކަ. އެހެންނަމަވެސް، އެ ވާހަކަތަކަށް ވިސްނާވަޑައި ނުގެން، އަޑު ނާއްސަވާ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅު ހުރީ، މިދެންނެވި ބީދައިން ސީދާ ރައްޔިތުންނަށް، ސީދާ ރައްޔިތުންނަށް ފައިދާ ހުންނާނެ ގޮތަށް މެދު ނުކެނޑި ތަރައްގީގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދެވުމަށް. އެކަމުގެ ނަތީޖާ އިއްޒަތްތެރި ރައްޔިތުން މިއަދު ތިޔަބޭފުޅުން ތި ދެކެވަޑައިގަންނަވަނީ. މިއަދު ތި ފެނިވަޑައިގަންނަވަނީ އެދެއްކި ފިތުނާގެ ނަފްރަތުގެ ވާހަކަތައް އަޑު ނާއްސަވާ ކުރިއަށް ވަޑައިގެންނެވީމަ އެކަމުގެ ހެޔޮ ނަތީޖާ. ދުނިޔޭގެ ގައުމުތަކާ ގުޅުން ބަދަހި ކުރައްވަން ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދިޔަ މަސައްކަތްޕުޅުތަކުގެ ހެޔޮ ނަތީޖާ މިއަދު މި ފެންނަނީ. އައްޑޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ހަނދުމަފުޅު ހުންނާނެ. މާ ގިނަ ދުވަހެއް ނުވޭ އަދި. މިހާރު އަޅުގަނޑުމެން މި ދަތުރުކުރާ މަގުގަ އެހެރަ Center for Training of Policing and Law Enforcement. އެތަން ބިނާކުރަމުން އައިއިރު ކޮންފަދަ ފިތުނާގެ ވާހަކައެއްތޯ ދެއްކީ؟ އެއީ ބޭރު ގައުމެއްގެ ސިފައިންގެ މަރުކަޒެކޭ. އެތަން ވިއްކާލާފިއޭ. އައްޑޫ މީހުންގެ ދުވަސް ދިޔައްޔޭ. ކުރާނެ ކަމެއް ނެތޭ. ކޮންކަހަލަ ބޮޑު ފިތުނައެއްތޯ ދެއްސީ؟ އެކަމް މިއަދު އެ ވާހަކަ ދައްކާ މީހެއް އެއްވެސް ކަހަލަ ޚަބަރެއް ނެތް. އެހެރީ އެ މަރުކަޒު. އެ މަރުކަޒުން ތަމްރީނު ވަމުން ދަނީ ދިވެހިން. އެ މަރުކަޒުގަ ތަމްރީނު ދެނީ ދިވެހިން. އެތަނަކީ ދިވެހި ސަރުކާރުގެ، ދިވެހި ރައްޔިތުންގެ، ދިވެހި ދައުލަތުގެ އެއްޗެއް. މިހާރުވެސް ކުރަމުން ގެންދާ ކަމަކީ، ނަފްރަތު އުފެއްދުން، ފިތުނަ އުފެއްދުން، ރައްޔިތުންގެ މެދުގަ ހަލާކާ ހަމަނުޖެހުމުގެ މަގަށް ރައްޔިތުން ގެންދިޔުން. މިހިރީ ދިމާލަށް ފެންނަން ހުރި ކަންތައްތައް. ދިވެހި ރައްޔިތުން ގުނބޯލެއް ނެހެއްދޭނެ. ދިވެހި ރައްޔިތުން މިތިބީ އެއަށްވުރެ މާ ބޮޑަށް ލޯ ހުޅުވި ހޭލެވިފަ. ހެދިހާ ދޮގެއް ސާފުކޮށް ފެންނަން އޮތީމަކާ ދެނެއް އެ މަގަކަށް ނުގެންދެވޭނެ. ވިއްކާނެ އެއްޗެއް ނެތިގެން، ބޮލަށް ދޮލަނގު ލާގެން، ދޮލަނގަށް ނަފްރަތު ލާގެން ވިއްކަން ނުކުމެ އެތިބީ. ދިވެހި ރައްޔިތުންނެއް ދެނެއް އެ ދޮލަނގަކުން އެއްޗެއް ނުގަންނާނެ. މިހާރު އިއްޔެ މި ފެއްޓެވި ބިން ހިއްކުމުގެ މަޝްރޫޢު. ސަރުކާރު ބަދަލުކޮށްލާފަ ބިން ހިއްކަން ފެށި ބިންމަށް ހަދާނެ ގޮތެއް ނޭނގެ. މި ފެއްޓެވި އެއާޕޯޓަށް ހަދާނެ ގޮތެއް ނޭނގެ. ގައިމުވެސް އައްޑޫގެ ރައްޔިތުންނަށް އެނގިވަޑައިގަންނަވާނެ ސަރުކާރުތަކުން ކޮށްފަ ހުންނަ ތަރައްގީގެ މަޝްރޫޢުތަކަށް ފިތުނާގެ މީހުން ކޮށްފަ ހުރި ކަންތައްތައް. ހަމަ އެއްކަމެއް ވެސް ކުރިއަކަށް ނުދޭ. އެހެންވީމާ، މި މަޝްރޫޢުތައް މިހިރަ ގޮތަށް ކުރިއަށް ގެންދުވަން، މިގޮތުގަ ކުރިމަގަށް ތިޔަބޭފުޅުންގެ އަމާޒު ހިއްޕަވާފަ ހުރިއްޔާ، ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު އެ ފެއްޓެވި މަޝްރޫޢުތަކާ އެކީގަ ތިޔަބޭފުޅުން ކުރިއަށް ވަޑައިގަންނަވަންވީ، ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙާއެކީ ކުރިއަށް ވަޑައިގަންނަވަންވީ، އައްޑޫގެ ތަރައްގީއާއެކީ ކުރިއަށް ވަޑައިގަންނަވަންވީ، ދިވެހި ރާއްޖޭގެ ތަރައްގީއާއެކީ ކުރިއަށް ވަޑައިގަންނަވަންވީ، ދިވެހި ރައްޔިތުންނަށް ހެޔޮ ގޮތް ހޯދުމުގެ މަގުގަ ހުރިހާ ދިވެހި ރައްޔިތުން މިއަދު އަތާ އަތް ގުޅާލަންވީ. Mr. President, Excellencies, ladies and gentlemen, today, while we commemorate a significant milestone in the development of the Maldives, we are also celebrating the truly beneficial, truly time-tested dividends of the Maldives-India partnership. Maldivians and India have enjoyed decades of friendship, and in the last 4 years, we have witnessed our long-standing ties being elevated to great new heights. The immense generosity of the Government of India is exemplified by the assistance worth of more than 2.8 billion US dollars extended to the Government of Maldives during this term through various forms, including grants and lines of credit. This project that we are breaking ground on today is one of the largest projects being undertaken with Indian financial support. Several such projects in Addu City and around the country are underway or have been completed under Indian lines of credit or grants. Yesterday, President Solih inaugurated the Addu Reclamation Project, which is being financed under the Indian line of credit. Yesterday and today, we have inaugurated four tourism zones in various parts of Addu City. Addu Road Development Project and water sanitation projects are proceeding at a steady pace. Earlier this year, we gathered to witness the groundbreaking of the Hanimaadhoo International Airport Development Project. Under the High Impact Community Development Project schemes, several projects in various areas are bringing joy and much needed improvements to the communities across the country. These projects demonstrate President Solih's commitment to bring development to the island communities. And in these efforts, India has been our constant partner. Let me take this opportunity to thank Prime Minister Narendra Modi ji, the government and the friendly people of India for the continued support extended to the development of Maldives and for the high regard placed upon this partnership. Let me also thank my good friend, the distinguished Minister of External Affairs, His Excellency Dr. Jaishankar, and the very able team at the High Commission for their commitment and dedication towards realizing these projects. And dear State Minister Muralidharan, we are so happy you could be here with us today, joining us in this celebration on this historic occasion and in this beautiful city of Addu. އިއްޒަތްތެރި ރައީސް، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި އެއާޕޯޓުގެ މަސައްކަތް ބާރު މިނުގަ ކުރިއަށް ގޮސް، އަވަސް މުއްދަތެއްގެ ތެރޭގަ ނިންމާލެވި، ރާއްޖޭގެ ރައްޔިތުންނަށާ ރާއްޖޭގެ ރީތި މަންޒިލްތަކަށް ޒިޔާރަތްކުރައްވާ ފަތުރުވެރިންނަށް މި އެއާޕޯޓުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފޭނެ ގޮތްވުން. އަދި ހަމަ އެހެންމެ މި ސަރަހައްދުގަ ގެސްޓް ހައުސް ވިޔަފާރިއާ ހޯމް ސްޓޭ ފަދަ ވިޔަފާރިތައް ފުޅާވެގެން ދިއުން. އޭގެ ފައިދާ އައްޑޫގެ ކޮންމެ އާއިލާއަކަށް އެންމެ ފުރިހަމަ ގޮތުގަ ފަޚުރުވެރިކަމާއެކު ލިބިގެން ދިއުން. މުޅި ދިވެހިރާއްޖެއަށް މިކަމުގެ މަންފާ ލިބިލިބި އޮތުން. އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަށް އުފާ ފާގަތިކަމާ ރައްކާތެރިކަން ފަހިކޮށްދެއްވާށޭ. ނަފްރަތާ ފިތުނައިން އަޅުގަނޑުމެން ސަލާމަތް ކުރައްވާށި. އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ޤައުމަށް ތަރައްޤީއާ ކުރިއެރުން އަބަދުމެ މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.